హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు ఈ వీడియోలో ఫస్ట్ టైం మా పేరెంట్స్ మేము కొన్న కార్లో ఎలా ఎక్కుతున్నారో చూపించబోతున్నాను. అంటే వాళ్ళ సంతోషాన్ని నేను ఎక్స్ప్రెస్ చేయాలనుకుంటున్నాను. తమ కూతురు అల్లుడు కొన్నారు కదా, సో ఆ హ్యాపీనెస్ వాళ్ళ కళ్ళల్లో నాకైతే కనిపిస్తుంది. ఫస్ట్ టైం అండి మా పేరెంట్స్కి కూడా కార్లో ఎక్కారు, బట్ ఓన్ కార్ అనేది ఇదే ఫస్ట్. సో వాళ్ళు కూడా ఫుల్ ఎక్సైటింగ్ ఉన్నారు. సో ఫస్ట్ ఈరోజు మేము ఏదైతే కార్ కొన్నామో దాన్ని పూజ చేయించడానికి తీసుకెళ్తున్నాము. ఇది JNTUలో మనకి ఉన్న టెంపుల్, అక్కడ చాలా బాగుంది. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే వెళ్ళి దర్శనం చేసుకొని అన్నీ చూసి ఆ తర్వాత ఇప్పుడు మేము టోకెన్ తీసుకొని వెయిట్ చేస్తాం. పూజ అయితే చాలా బాగా చేశారండి. నేను ఫస్ట్ టైము వెహికల్కి ఇంత మంచిగా పూజ చేయడము. సో అతను బాగా చేశారు, పంతులు కూడా. సో ఈ విధంగా చాలా బాగుంది. మేమైతే మా మమ్మీ డాడీ సంతోషం, నాకు కూడా చాలా హ్యాపీగా ఉంది. వాళ్ళు ఉన్నప్పుడు ఆ వెహికల్కి పూజ చేయడం, వాళ్ళని తీసుకొని వెళ్ళడం, వాళ్ళ ఎదురుగా జరగడం అనేది నాకు కూడా చాలా హ్యాపీగా అనిపించింది. మేబీ ఐఎమ్ సో బ్లెస్డ్ బై ద టైమ్. సో ఈ విధంగా మా కార్కి పూజ చేసి తీసుకొచ్చామండి. మా మమ్మీ చాలా హ్యాపీగా ఉంది, నాతో బాగా క్లోజ్ ఉంటుందమ్మ. సో మేమైతే ఫుల్ ఎంజాయ్ చేసాం ఫస్ట్ రైడ్ అమ్మ వాళ్ళతో. నాకైతే చాలా హ్యాపీగా ఉంది. సో ఆఫ్టర్ పూజ వి రీచ్డ్ హోమ్ అండి, అండ్ అగైన్ వి వెంట్ టు ది ఆఫీస్. సో హియర్ ఐఎమ్ షోయింగ్ మై వెహికల్ ఆఫ్టర్ రీచింగ్ హోమ్ అండి. సో ఎలా పూజ చేసిన తర్వాత ఎలా ఉందనేది మీకు ఇక్కడ చూపించబోతున్నాను. కదా. Thank you for watching this video.